สบายดีพี่น้อง ตื่นมานี่บ่ได้มีเวียกเพียงใดนะ ต้องมานั่งเว้าใส่กันนะพี่น้อง บ่ได้มีเวียกมีงานพี่จังใด เออ กูก็เบิ่งมึงนี่เนาะ พี่น้องเบิ่งซอยข่อยนี่เด้อ ให้ซุมเจ้าเบิ่งซอยข่อย ซุมเจ้าคือบ่ได้ตาบอดดอกเนาะ เบิ่งเอาโลด ข่อยขี้คร้านอยากเว้าแล้วนำมัน มันเห็นคนโจมตีข่อย มันแฮงมาเว้าใส่ร้ายใส่ไฟข่อย มันแฮงเว้าให้ข่อยว่าข่อยน่ะไปเฮือนข่อยว่าข่อยซื้อแนวอยากแนวกินมาว่าข่อยบ่ให้มันถ่าย ถ่ายเอาแต่มัน มันบอกไปเลย เอาก็เงินกูซื้อเนาะ ถ้าสูสิหน้าด้านถ่ายมันก็เรื่องของสูแล้วอะนะ ก็คิดเอาติ ไปเฮือนเพิ่นนี่ถ่ายหม่องใดก็ได้ หม่องใดได้ ทางหลังบ้านน่ะมีแต่ผ้าอ้อมขี้มึงลูกมึงน่ะเต็มอยู่ ถ้าไอ้เพชรถ่ายไปมึงฮ้ายลาว มึงก็บอกให้ลาวตัดออก ถ้าผู้ใดเว้าถึงประเด็นมึง หรือว่ามึงมีรอยแบบเสียงมึงเว้าหยังให้ลูกให้ผัวมึง ตัดออกได้เด้อคลิป ตัดออกได้เด้อคลิป ถ่ายอีอ้นน้อยอันมันถ่ายคลิปอยู่แต่เฮือนมัน เออ ก็โทรไปบอกมัน เออ มึงนี่โพสต์หยังออกไป มึงให้คนมาด่ากูเนาะ อันนี้ว่าความจริงอันนี้หั่น ที่ตัวเองน่ะได้พี่น้อง ที่คนอื่นน่ะบ่ได้ เออ เออ เอาดีเข้าโต เอาชั่วให้คนอื่น เว้าพื้นเงิน 10,000 หากูซอยมึงเฮ็ดเฮือนน่ะ เออ มึงโอนมา แม่น มันมีสลิปเงินหมื่น มึงโอนคืนมา มันก็เงินกูคือเก่าหั่นแหละ ถ้ามึงบ่เอาก็เงินกูคือเก่า บ่แม่นเงินมึง คืนแล้วก็คืน บ่อยากได้ก็บ่เป็นหยัง กูก็ให้มึงด้วยความเต็มใจ คืนแล้วก็คืน มันก็สิเป็นหยังน่ะ เออ เว้ามึงอีหยังอีก สลิปอีหยัง 5,000 มึงโอนมาให้ลูกกูนะ เออ มันเรื่องอีหยัง มันแม่นบ่ มึงโอนให้ลูกกู บ่แม่นมันค่าเฮ็ดเอ็ดซอกเอ็ดเส้น ผัวกูเฮ็ดเอ็ดซอกเอ็ดเส้นให้มึงติ มันบ่แม่นว่าสิมาสอนแต่ค่าลงโฆษณาเด้อพี่น้องเด้อ เว้าพื้นเฮ็ดยูทูบนี่นะ ไอ้เพชรเฮ็ดน่ะมันจนมันได้เงินได้คำ เออ ขอเอ็ดซอกเอ็ดเส้นให้ ขอเอ็ดเส้นให้ แล้วคู่มื้อนี่มันก็พุ่นน่ะ มันเฮ็ดเอ็ดเส้นลาว มันให้คนอื่นเฮ็ดให้ เดี๋ยวนี้คู่มื้อน่ะ เออ พี่อ้ายน่ะเฮ็ดให้เบิด จั่งให้น้องได้ บ่มีดอกสิไปเว้าคือมันนั่น เว้าเอาดีเข้าโตนั่ง มึงบ่ต้องเอาคนอื่นมานั่งเว้าดอกว่าผู้นั้นอยู่นำ ผู้นี้อยู่นำ เอาประเด็นมึงกับกูนี่นะ มึงบ่ต้องเว้าคนอื่นไป ประเด็นเรื่องอีอ้นน้อยกูบอกค่ะ กูเว้าคือกูเว้าให้มึงฟัง ว่ามึงเว้าแบบนี้แบบนี้กับเขา หรือมึงสิปฏิเสธนะ มึงบ่ได้ด่ามันเนี่ยอีฮิปมา บ่ กูเลยเว้าให้ฟังซื่อ เออ ถ้ากูเป็นอีอ้นน้อย กูถอดไฟนะ กูบ่ให้มึงใช้ ถ้าสิมาด่ากูอีฮิปมานะ อีจังซั่น อีจังซี่นะ เออ นะ ไผสิเว้าแนวใดก็ซ่างดอกพี่น้อง มันเห็นคนด่าเขา มันเห็นจม คนมันดีมันสิไปบอกบ่ เอาเด้อ ชมรมคนซังอีมนว่ะ คนไทยว่าซั่น เออ มึงเพราะว่าคนฮัก มึงสิบอก โอ้ เอฟซีโทรมาหากูหึ่นหันหึ่นหันอยู่ คือเป็นจังซั่น คือเป็นจังซั่น เขาบ่ได้ว่ามึงดีคือกัน เพียงแต่เขาบ่ไปอันออกแสดงตัวตนคอมเมนต์เว้าให้มึงดอก นะ มึงว่ามึงดีซะ มึงคิดว่าคนนั้นเขาหุ่มไปด่ากูอยู่ในช่อง มึงดูว่าอยู่ในช่องกูเขามาด่ากูนะ มึงคิดว่าเขาฮักมึงซะบ่อ้น มึงอย่าหลงตัวเอง กูบอกมึงอย่าหลง เออ เอาไปเอามาแล้วสิมาหากินกับกูได้บาดนี่ เพิ่นไปบอกยายมอนได้เมื่อวาน เพิ่นบอกว่าเพิ่นสร้างคอนเทนต์ซื่อ ด่าอีมนก่อนเด้อแม่ หาเงินเข้ากระเป๋าก่อนว่าซั่น ยายมอนมาเล่าให้ข้อยฟัง เอา สร้างก็สร้างก็แล้ว ถ้ามึงคิดว่ามึงดี กูเสิร์ฟบ่ได้ว่า กูบ่ได้มาว่าสร้างคอนเทนต์นะ ย่อยยอดบ่ได้ยอด กูบ่ได้สนนะ กูเว้าความเป็นจริงโลดกูนี่ เออ กูบ่ได้สนดอก เอามาสร้างคอนเทนต์ เออ เอามานั่งประจำประเจิมมาเว้าใส่คนอื่นจังซั่นจังซี่ หาบ่เบิ่งเจ้าของ มึงพัดมีดี พี่สังกูถามมึงมีดีหยัง มีดีแต่ว่า เออ มักทำความสะอาดเฮือนหั่นแหละ เอาความดีของมึงหั่น เออ รักษาความสะอาด อันนี้กูย้องซะ เรื่องลูกมึงอย่าว่ามึงเอาใจใส่นะ มึงอย่าให้กูเห็น แต่กูเห็นมาหลายเทื่อแล้ว นะ เฮ็ดเอาหน้าสร้างเอาภาพมึงนั่น กูบ่อยากเว้าดอก จริงอะ กูบ่อยากเว้าดอกเรื่องมึงนั่น กูบ่ได้มีหน้าที่ ตื่นมากูสิมานั่งเฮ็ดคลิปคือมึงโลด ตื่นมานี่ล้างถ้วยเอาแล้ว เว้าเรื่องกูโลดแล้ว เอาไปเอามาบัดนี้ เออ เบิ่งเอาโลดว่าผู้ใดเริ่มก่อนงานนี่ ผู้ใด เบิ่งเอาโลดเด้อ ผู้ใดเริ่มก่อน มึงอย่ามาเว้าเถาะ ว่าคืนน่ะอีลุงคือกันไปอยู่นำกู ว่ากูทวง เออ เอามาเด้อค่าข้าวต้มค่าขนม เออ กูก็เว้า กูก็บอกมึงหั่นแหละ เออ ถ้ากูบ่มีมึงก็ต้องส่งให้ลูกมึงเด้อ คนเฮาไปอยู่นำกู บ่แม่นว่าสิ เอฟซีเขาสิส่งให้ตลอด กูก็ต้องใช้ภาระจ่ายกูคือกัน สมัยเอาอีลุงไปอยู่นำ บ่แม่นว่าสิได้เงินเดือนหลายเด้พี่น้อง เงินเดือนยูทูบ 10,000 กว่าบาท บ่แม่นสิได้หลายนะ 10,000 หรือ 20,000 เนี่ย ประมาณนี้แหละ สมัยนะฮะ เออ กูก็บอกแล้ว เฮ็ดแนวใดซะ ถ้ามึงมีก็มึงก็ส่งให้ลูกมึงเด้อ มันเพราะว่ากูทวงสิ ทวงกูก็ให้ลูกมึงแดกคือเก่าเด้อล่ะ เออ กูไปฮับไปส่งลูกมึง มึงมาซ่อยกูหม่องใด หม่องใด มึงมาซ่อยกูนะ มึงอย่ามาเว้า เออ หม่องใด มึงมายืนซี้หน้ากูปั๊ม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  เออ อย่าเว้าเอาโต อย่าเว้าเอาความดี อันเข้าตัวเองเอาชั่วให้กูนะ มึงอย่าเว้านะ เทวดาเพิ่นเบิ่ง เออ กูสิบอกไว้ให้ เพราะมึงเก่งนะ มึงไปหาเฮ็ดคอนเทนต์กับครอบครัวมึงพุ้น มึงบ่ต้องมาเว้าถึงกู มึงต้องมาเอ่ย เออ มึงอย่ามาหาเงินในร้านนี้ สิบอกไว้ให้ เฮ้ มึงคิดว่ากูสิจบติ เออ อีอันนี้ บ่อยู่ไผอยู่มัน มึงอยากเว้าไปสวรรค์หานิมมานอีหยังกะดอกกะเดี้ยเด้ อยากว่ามึงดีบ่ อยากว่ามึงถืกกระทำบ่ หึ ก็พื้นเสื้อผ้าหน้าแพร อันข่อยให้มันคนอัน ให้ลูกเขาซื้อของอันหยังก็ ของตลาดนัด ของเวียด ของจีน เสื้อผ้าลูกเพิ่น อันนางมานาน่ะ ลูกเพิ่นไฮโซ เอา ก็กูมีเงิน กูซื้อให้ลูกกูแล้ว ลูกกูผู้เดียว เออ มึงก็ซื้อ มึงก็ซื้อได้ มึงซื้อเหล้าซื้อเบียร์กินแต่ละมื้อ มึงยังซื้อได้ มึงบ่ซื้อให้ลูกมึงเอง เรื่องพูดเรื่องเสื้อผ้าดีๆ นะ เออ มึงบ่อยากซื้อเอง แต่มึงกินเบียร์คู่มื้อ คู่มื้อ ช่วงมึงมีเงินนะ ช่วงมึงเฮ็ดเฮือนแรกๆ มึงก็มีเงิน แม่นหยัง ดาว นี่ว่าได้ไดซะ มึงสิมาว่า เออ อันนางมานาแล้วแต่งโตไฮโซ เอาลูกผู้เดียว มึงต้องเข้าใจ เออ เรื่องอันเด็กน้อยแต่งโตเสื้อผ้าไฮโซบ่ไฮโซ มึงบ่สมควรมาเว้าแล้ว มึงสิเว้าเพื่ออีหยัง มึงเป็นบ้าแล้วบ่ มึงเสียเซนส์แล้วบ่ฮะ อีห่าเสียเซนส์มึง อะ กินกระท่อมหลายมึงหลอนบ่เดี๋ยวนี้ เออ ลูกเพิ่นไฮโซ นางมานาแต่งโตไฮโซ เอา ก็ซ่างแล้ว กูก็เป็นคนมักแต่งโตให้ลูกอยู่แล้ว สิไฮโซหรือบ่ไฮโซมันบ่ได้เกี่ยว เออ มันบ่ได้ว่าดอก กูสิซื้อของแพงกะดอกกะเดี้ย เออ ก็ 400-500 อยู่เมืองไทยเนาะ มันก็สิซื้อไสเนาะพี่น้อง มันก็มีแต่ห้างอยู่เมืองไทย เออ ตลาดนัดแถวหม่องข้อยอยู่มันก็บ่แม่นว่าสิมี มันบ่ได้แม่นว่าซื้อเสื้อผ้าแต่ในห้าง ตลาดนัดก็ซื้อเสื้อผ้าเด็กน้อยอยู่ไสมันก็แพง เสื้อผ้าอยู่ตลาดนัดก็ตัวละ 400-500 คือกัน ถ้าตัวใดงามๆ นะ มันสิมาเว้าหาสแต็กพี่สัง ซื้อแต่ของแพงลูกข่อย ข่อยก็บ่ได้ซื้อหยัง ก็มึงบ่อยากซื้อ มึงซื้อเบียร์ให้คนอื่นกิน มึงก็ยังซื้อซั่น มึงบ่อยากซื้อเบียร์กะลังหนึ่ง 400-500 มึงก็ยังซื้อ ช่วงมึงมีเงิน มึงก็กินกันแจกกันอยู่คู่มื้อแล้ว มึงบ่ต้องไปเอาคนอื่นมาข้องเกี่ยว เออ กูผิดกับมึงคือกูผิดกับมึง มึงบ่ต้องไปเอาผู้นั่นผู้นี่ ผู้นั่นผู้นี่ มึงคือมึงมาว่าให้กูนะ เออ มึงเว้ากัน มึงตรงกันข้าม มึงว่ากูอันหาพรรคพวกนะ กูว่ามึงหั่นแหละหาพรรคพวกนั่น คนอื่นกูบ่ได้ผิดบ่ได้ฮ้ายหยังกับเขา มึงสิบอกไว้ให้ซะ เว้าพื้นเฮ็ดเอสซอกเอสเซนนี่ก็พวกกูก็เฮ็ดให้จนได้เงินได้คำ เออ ได้รับเงินจากต่างประเทศ จังสิว่านะ ตะกี้มึงก็เฮ็ดบ่ได้เป็นดอกอ้นเอ้ย มึงอย่าเว้าหลาย มึงอย่าปากเป็นปากปลาแดกหลาย มึงอย่ามาเว้าเอาดีเข้าโตหลาย อย่ามานั่งเว้า คือว่าโตนี่ โอ้ย ถ้ามึงสิมาทวงบุญคุณกู ทวงบุญคุณมึง ทวงบุญคุณกูน่ะติ มันบ่จบบ่สิ้นดอก กูก็ว่ากูผู้หนึ่งแหละ กูให้มึงนะ เออ มึงอย่ามาเว้า ถ้าเว้าไปเฮือนเพิ่นกะ เพิ่นบ่ได้ให้ถ่ายคลิปได้ เงินเพิ่นซื้อมา มึงเว้าเอง มึงบ่อยากถ่ายเอง มึงไปเฮ็ดงานอยู่กาฬสินธุ์นี่คือกัน มึงบ่อยากให้ฮู้ มึงเฮ็ดงานร้านอาหาร มึงย้านตำรวจ กลางคืนมันน่ะมึงก็ย้านตำรวจบ่แม่นบ่ มึงไปเบิ่งช่องแชร์ เขาจะเอาตำรวจไปลง เขาฮู้ว่ามึง อัน เขาไปเอามึงอันในเฟซในไสบ่ฮู้จัก มึงไปลงนะ เออ โทรมาย้านตำรวจ กูก็ไปฮับ เฮ็ดจั่งใดซะ ตอนนั้นใบรายงานยังบ่แล้ว ยังบ่ออกเด้พี่น้อง ย้าน ข้อยก็ไปฮับ สิว่าจั่งใดซั่น เออ ฮับก็ยัง ก็ย้อนว่าน้อง เออ ไปฮับก็แม่น ก็ต้องเติมน้ำมันก็ธรรมดาแหละ มัน 100 กว่าโล มันก็ต้องเติมน้ำมัน เออ กูก็บ่แม่นว่ากูสิมี เวลามีก็ต้องออกช่วยกันเองต่อเองหั้นแหละ เฮ็ดแนวใด เอื้อยน้อง เออ ว่าพื้นกูเลี้ยงอีลุง กูก็เลี้ยงโดยใจ บ่แม่นสิมาเว้าคือมึง มึงเลี้ยงไปแล้วกะโทรมาถามเรื่องอันเงิน ถ้าแม่นกูเอาอีมะนาวไว้นะ มึงก็สิบ่ถามติ ค่าขนมค่านม ฮะ มึงเป็นไปบ่ได้ มึงสิบ่ถามนะ เออ ถ้าสมมุติว่ากูฝากอีมะนาวไว้นะมึงนะ เออ โอนมาเลยเด้อเงินกู โอนมาเด้อเงินลูกมึงกินข้าวต้มขนมเด้อ มึงก็ต้องถาม ก็คือกันกับมึงฝากไว้ในอีแม่หั่นแหละ อีแม่เอานำมึงหั่นแหละ บ่แตกต่างหยังกันนะ มึงบ่ต้องมาเว้าเป็นข้ออ้าง มันเป็นเรื่องปกติของคนเป็นแม่ บ่ต้องให้เขาถาม ฮู้เอง แม่นเขา แม่นเจ้าโตเขาสิบอก มึงบ่ต้องส่งมาเด้อ เดี๋ยวกูเบิ่งเองจังซั่นจังซี่ เขาต้องให้คือเก่า เป็นกู กูก็ให้ บ่ให้เขาถาม เป็นกูนี่ สิบอกไว้ให้ซะ เออ เวลามันบ่มี มันขาดเขิน มันก็บ่มี เออ มึงได้เงิน มึงก็ฝากให้ลูกมึงเด้อ 500 เด้อ จักพันก็ยังดี ไว้ให้ลูกมึงกิน เออ เว้าส่ำนี้มึงก็เก็บเอา นี่แหละเขาเอิ้นว่าคนเก็บกด พี่น้อง เรื่องที่ผ่านมาเท่าไรปี เรื่องเล็กๆน้อยๆ เรื่องละเอียดอ่อน เออ นะ อันสิ่งแบบกูทวงนำลูกมึง กูทวงอันนั้นทวงอันนี้ฮะ บ่แม่นหยังนะ ก็มึงว่ามึงเงิน มึงว่ากูบ่ได้อาศัย ว่ามึงบ่ได้มาอาศัยกู บ่เคยเดือดร้อนเงินนำกู มึงเว้านั่น เออ กูก็แค่ข้ออ้างว่า เออ นี่บ่เดือดร้อนมานี่ อันนี้ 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 เออ ทุกอย่างให้ด้วยเสน่หา แม่น ถูกต้อง คือเอฟซีแบบไปทวงเขา ลองให้เอฟซีรวมตัวกัน คนที่เขาให้เงินมึงสิ เออ มึงดูสิว่ามึงจะมีให้เขาไหม ว่าซั่น เอา เอฟซีคนที่เขาให้ เฮาบ่ได้ไปผิดไปแม่นกับเขาใด พี่น้องเอ้ย เออ เขาบ่ได้มาด่าเฮา เฮาบ่ได้ด่าเขาใด เออ ก็เอานะแม่ รวมโตกันนะแม่ ว่าหั่น คนที่เขาส่งเงินให้อีอ้นน่ะ ก็ไปรวมโตเอาเงินน่ะมันคืนนะแม่ซะ เอาทวงคืนแม่ ขี้ดินบักเมฆ 200,000 บาทน่ะ เอานะแม่ซะ ถ้าสิเว้าแบบนั้น เออ อันนี้เว้าเปรียบเทียบนะ อีอ้นน้อยอ้นใหญ่ เอานะแม่ซะ รวมตัวกันทวงคืนเบิดน่ะ มันสิบ่ขี้แตกเอาบ่ติ ผู้ใดก็ได้ เออ คนเฮาการทวงกันมันก็ต้องมีกันนี่นะ คือจังซี่นะ มานั่งประจานกันนี่แหละ มาเว้าเรื่องประเด็นหนี้ประเด็นสินนะ จริงๆนะ เรื่องแค่นี้มันบ่ควรสิมาผิดกันดอกพี่น้อง เรื่องเงินส่ำเนี่ย เออ มันคุยกันได้ มันบ่แม่นเงินล้านเงินแสน มันเงินพัน นะ เงินพันรายเดือนน่ะ มึงต้องใช้หนี้เขา กูใช้กูเดือนน่ะ มันไปเฮ็ดแบบใด มันว่ากูบ่ใช้หนี้มัน มันไปเว้าแบบใด สู้จังว่ากูบ่ใช้หนี้มัน ฮะ มันเอาเงินมันไปกู้เอารถเข้าไฟแนนซ์ 20,000 กูก็หาก็ฮู้จากยายหมอน มันไปโปะให้ เพื่อบ่อยากให้จ่ายแต่ดอก 15 เปอร์เซ็นต์ แล้วก็มาจ่ายตัวนี้ ยายหมอนมาบอกกู มันเอา 10,000 จะเอา 10,000 แล้วก็มาจ่ายตัวนี้ จ่ายทั้งต้นทั้งดอกเดือนละ 1,135 บาท ยายหมอนมาบอกกูเมื่อวานนี่ เออ แล้วบ่ต้องไปจ่าย 15 เปอร์เซ็นต์นะ เออ ก็ตอนก่อนหน้านั้นยายหมอนมาบอกกูว่ามันไปโปะหนี้ให้แล้วเด้อ แล้วก็ดอก 15 เปอร์เซ็นต์ อันดอก 900,000 เออ เจ้าก็ต้องโอนตามนั่น แล้วก็คนที่เอาก็อีอ้น มันก็เป็นคนเอาเอง อันนี้แม่หมอนเว้าแบบนี้ บัดนี้ เอา ข้อยก็เข้าใจว่า เอา เออ มันไปโปะให้ข้อย แล้วข้อยต้องมาจ่ายดอกมัน 900,000 แล้วมันสิไปโปะเพื่อหยัง คุณค่าเท่าเดิม ข้อยว่า ก็สรุปแล้วคนที่เอาดอกก็แม่นอีอ้น ข้อยก็เข้าใจแบบนี้เด้พี่น้อง ข้อยเข้าใจตามของข้อยเข้าใจ บัดมาเว้าอีกมื้อนี่พัด เออ มันไปโปะแล้ว แล้วมันบ่แม่น 15 เปอร์เซ็นต์แล้วเด้อนางมนต์ บ่แม่มาบอก แล้วเฮ็ดแนวใด เว้ามาให้ข้อยฟัง ให้ข้อยเข้าใจดู เงิน 20,000 มันเอา 10,000 จะเอา 10,000 มันมาโปะหนี้ให้เจ้า และอันจ่ายรายเดือนอันนี้ 1,000 กว่าบาท 1,135 บาท บัดนี้ เออ จ่ายรายเดือน แต่ว่าอัน 1,135 บาทนี่มันเป็นเงินทั้งต้นทั้งดอก เออ 3 เปอร์เซ็นต์ 1 เปอร์เซ็นต์ มันเว้าฮะ เออ มันเว้าสู่อีแม่ฟังนะ เออ ข้อยรับรู้แล้ว อ๋อ มันเป็นอันนั้นบ่ เอา สรุปแล้วอะ มันไปกู้ตัวนี้มา เอาตัวนี้ เออ ข้อยรับรู้ เออ ข้อยรับรู้ เขาว่าจั่งซี้แหละ คนเฮาการมันสื่อสารบ่ถึงกัน บ่ทอกัน แล้วมาเว้า ธรรมดาก็โทรมาแหละ เว้าแหละ เออ เงินมึงน่ะ กูไปโปะให้แล้วเด้อ อันนั้นอันนี้เด้อ อีมนเด้อ เออ มึงต้องมาจ่ายตัวนี้ตัวนี้เด้อ บัดนี้เด้อ มึงจ่ายตัวนี้ ใครก็มึงสิไปจ่ายดอกเดือนละ 900,000 900,000 900,000 กับ 1,500 1,600 แล้วพี่น้อง เออ ต่อเดือน มันก็พอดอกอย่างเดียว เข้าใจความเจตนาของมันน่ะนี่ อันใดดีเฮาก็ว่าดี เฮาเข้าใจ เออ แต่เฮาผู้บ่รู้เรื่องนี่นะ เฮาผู้บ่รู้เรื่องน่ะมาเว้าว่าเฮาเป็นหนี้ เป็นหนี้บ่ใช้เลย ข้อยไปโปะให้เพิ่น แล้วข้อยมาทวงเพิ่นทีหลัง ก็ฮักก็เฮ็ด บ่แม่นเดือนที่แล้วนี่ บ่แม่นบ่ กูก็นึกว่ากูเข้าใจว่า เออ กูเป็นหนี้อีหยัง มึงมาโปะหนี้อีหยังให้กู กูงง นี่แหละสิ่งที่กูออกไปนั่งเว้านะ กูบ่รู้เรื่อง เพราะมึงบ่ได้มาปรึกษากูเนาะ เออ มึงมีหยังมึงบ่ได้มาปรึกษากู มึงก็ไปเว้าแต่กับคนอื่นพู้น มึงต้องปรึกษา มึงเป็นอะไร มึงโอเคบ่ กูสิเฮ็ดให้มึงแบบนี้แบบนี้ กูหาทางออกให้มึง เออ เฮาก็โอเคนะพี่น้อง ถ้าน้องเว้าแบบนั้น อันนี้จักพี่สังต่อพี่สัง อีลุมพุมป่วยมานั่งเว้าใส่หนี้เป็นหนี้ มึงเป็นหนี้กู กูบ่ยกให้มึง ชาตินี้มึงกับพี่กูกับมึงบ่ต้องเป็น อีหยังของมันเว้าในโพสต์เฟซบุ๊กไปแล้ว บ่ฮู้จัก ข้อยค้านมีคนส่งให้ข้อยดอก ข้อยบ่ได้อยากเว้านำมัน เฮ็ดจั่งใดก็เฮ็ด ความเป็นจริงก็คือเอื้อยกับน้องหั้นแหละ คือสายเลือดหั้นแหละ เออ ถามว่ากูอยากทำลายมึงบ่ กูบ่ได้อยากทำลายจักดี ว่าซั่นซะ เออ คือมึงว่ามึงอะมักอันมานั่งแฉคนน่ะ มึงบ่แฉกูบ่ มึงออกมาว่ากูเป็นหนี้นะ จุดประสงค์มึงคือหยัง มึงมาเว้ากูเป็นหนี้นั่น มึงมาให้คนฮู้ว่ากูเป็นหนี้นะ ซ้ำบ่หนำให้คนเข้าใจว่ากูเป็นหนี้มึงบาดนี่ คือจันเขาว่า เอฟซีว่าไอ้หยังก็ ยืมเงินแสนเขาแล้วให้ดอกหรือเปล่า เอาแล้วมันยืมเงินกู 60,000 มันให้ดอกกูบ่ล่ะ กูสิเว้าคืน มันก็ต่างคนต่างมีบุญคุณกัน อ้าว กูยืมเงินแสนมันช่วงเฮ็ดเฮือน มันก็ยืมเงินกูเฮ็ด 60,000 ช่วงเฮ็ดเฮือนคือกัน หรือสิให้ซ้าให้ไวก็แล้วแต่ ก็ให้เบิดคือเก่า เอ้ย ไอ้น้องกันมันสิมาเอาดอกกันแนวใด มึงก็บอกมา คนคอมเมนต์ เว้าได้ เว้าได้ พี่น้อง เว้าแบบอยากนั่งเว้าได้ เว้าได้นะ เว้าแบบบ่มีหลักฐานนี่ คนเฮานะ กูอยากมานั่งเว้าใส่ร้ายมึงนี่ กูก็นั่งเว้าได้ ก็คือมึงนั่งเว้าแหละ อันใดจริงแน่ อันใดจริงแน่ บ่จริงแน่ ปะปนกันไป เรื่องเล็กๆน้อยๆ เรื่องรายละเอียดนะ นางมะนาวเป็นไฮโซ มึงบ่ต้องมาเว้าให้ลูกกูดอก มึงบ่ต้องมาเว้าให้นางมะนาวแล้วอยากไฮโซ มันสิมาไฮโซ มันขึ้นอยู่นำพ่อนำแม่ ลูกผู้เดียว กูอยากซื้อหยังให้กูก็ซื้อ เวลากูมีเงิน คือกูบ่มีเงินเนี่ยนะ มีเสื้อผ้าเนี่ยมันยังใส่ได้ก็ใส่ไป มันบ่ได้แม่นมีแต่เสื้อผ้าไฮโซดอก มะนาวก็ตลาดนัดก็เยอะแยะ มือสองก็มี เอฟซีให้เขาก็มี เอฟซีส่งมาให้เสื้อผ้าลูกเขาเจ้าเอามาให้เป็นกระสอบของมะนาวนะ ก็มี กูก็เอา ถ้ากูคิดว่าลูกกูต้องใส่เสื้อผ้าไฮโซ ไฮโซ กูคือสิบ่เอาดอกเสื้อผ้าคนที่เขาใส่แล้วนะ อย่ามาเว้า มึงเว้าแบบนี้นะ มึงเว้าแบบคือว่ากูนี่ โอ้ แบบใช้ชีวิตโอเวอร์ ใช้ชีวิตเกินโต นู่นนี่นั่น เฮือนซานกู ดินดอนกู กูบ่แม่นว่ากูสิมาการใช้ชีวิตโอเวอร์ มึงขึ้นโรงขึ้นศาล เสียเงินเสียคำพี่น้อง เป็นหนี้เป็นสิน ซั่นมันสิเบิดบ่ ซั่นมันสิขายบ่ คนเฮา มันบ่ได้เกี่ยวกับการใช้ชีวิตโอเวอร์ คนเฮานะ เป็นหยังกันเพราะปากมึงนะขึ้นโรงขึ้น กูยอมรับ เพราะกูปกป้องครอบครัว กูปกป้องมึง กูปกป้องอีแม่ กูยอมรับอันนี้ กูบ่อยากให้ไผมาป้อยมาด่าครอบครัว แต่มึงมามองว่าเป็นเพราะปากมึงก็แล้วแต่มึงสิคิดแบบนั้นฮะ แล้วแต่มึงสิคิด ที่ผ่านมากูก็ปกป้องมึงก็บ่แม่นง่าย เพราะพูดในโซเชียลนะ ก็มึงมาว่าอันได้ยินเว้ากะหรี่ก็ออกเพราะปาก มึงก็ออกเพราะปากมึงเองหั่นแหละ ก็มึงเว้าเอง มึงเว้าลัดได้เบิดแม่นหยังก็ได้ มึงสิมาว่าออกเพราะปากกูพี่สัง ไผบ่ฮู้จัก มึงไปหา กูหม่องเฮ็ดงาน มึงก็ไปถ่าย มึงเฮ็ดงอกเฮ็ดงานเบิดแล้ว เอาก็ถ่ายแล้ว พวกมึงบ่ได้บอกว่าห้ามถ่ายเด้อ แล้วมึงสิมาว่าว่ามึงมาถ่ายกูแล้วมึงก็เอาเงินเขา มึงถ่ายกูได้ มึงก็เอาเงินเขากระเป๋า แล้วมึงว่าสังเกตเด้อพี่น้อง ข่อยนะแทบสิบ่ได้ถ่ายคลิปเลย มึงใจมึงบ่อยากถ่ายเอง มันบ่ห้ามมึงบ่ได้ดอก ของแบบนี้มึงบ่อยากถ่ายคลิปนะ คืออีแม่นะ ลาวคนบริสุทธิ์ใจ ลาวไปไสลาวก็ถ่าย ลาวบ่ได้ย้านว่าลูกสิให้ถ่ายหรือบ่ให้ถ่าย ลาวก็ถ่าย นะ มึงอย่ามาว่าอัน ข่อยอันแทบสิบ่ได้ถ่ายคลิปเลยว่าซั่น สิว่าแนวใด อย่าว่าเอาดีเขาโตสัวคนอื่นหลาย เอาส่ำนี้ละ กูเบื่อ กูเอามึงมาแล้ว เอาเป็นว่ามึงตื่นมาแล้วมึงเฮ็ดกับลูกมึงก็ไป หาอยากหากินกับลูกมึงซะ มึงบ่ต้องมาเว้าประเด็นเรื่องกู กูบ่เว้า มึงบ่เว้า จบ กูคนผู้ใหญ่พอ กูบ่อยากมันมีหน้าที่มาตั้งหน้าที่ ตื่นมาต้องมาเว้าใส่น้องใส่นุ่ง ใส่ครอบครัวตัวเอง สาวใส่ให้กากินอยู่นี่ ถ้ามึงสิมาสาว กูสาว มึงสาว กูสาว มึงบ่จบบ่สิ้นจักเทื่อดอก กูสิบอกให้ มึงก็บ่แม่นคนดี มึงบ่ได้ดีสำหรับคนอื่นทุกคน กูสิบอกไว้ให้ ถึงเขาสิเข้าข้างมึง เขาก็บ่ได้เข้าใจมึงทุกคน บอกไว้เลยว่าโลกใบนี้หั่น ถึงคนสิมาว่ากูชั่ว คือมึงเว้านะ ชมรมคนฮักอันซังอีมนนะ มันบ่ได้มีฮอดล้านคนปานนั้นดอกมาซังกูนะ บอกไว้ให้ซะ ตามนี้แหละ